泰国婚姻平权法伫咧昨正式生效，成做台湾甲200年以后亚洲第3个同婚合法化的国家，也是东南亚第1。昨就路第一天有几百个同性伴侣登记结婚，泰国总理佩东丹是特别录影片表达祝福。清世宗伫双方亲友见证之下，交互政单位登记结婚，两个同婚伴侣欢喜的心情看会出来。泰国婚姻平权法23正式生效，正作为台湾甲尼泊尔了后，亚洲第3个同性婚姻合法的国家，也是东南亚第1。互同婚的伴侣一直讲，做梦拢想袂到会有这一日。I think today is a remarkable day that we finally allowed that we can love equally legally. 万国市中心的成罗八日讲，同婚伴侣伫6个音乐城中伫个彩庆大道走秀。万国市政府甲同婚团体也个私人企业合作，举办大型同婚活动。泰国总理贝丹东也录影片，对来登记的同婚伴侣表达祝福。前总理赛塔进来促成这个法案，也伫致辞的时阵强调，泰国甚至比美国也更加开阔。เรื่องนี้นะครับแต่ผมใช้คำนี้ดีกว่าว่าเรามีประชากร68 ล้านคนถึงแม้ขนาดของเศรษฐกิจเราไม่ได้ใหญ่เท่าเขาแต่ภายใต้การนำของท่านรัฐมนตรีนายกรัฐมนตรีแพทองธารชินวัตรผมเชื่อว่าเราหัวใจใหญ่กว่าครับ泰国国会去年6月通过法案，宣告同婚合法。泰皇奥吉拉龙宫随去伫去年9月签署同意法案，112日后法律正式生效。全泰国一向被认为是包容各种文化国家，每年也有真侪人为世界各地进入邦国参加同志大游行。不过社会民风普遍保守，加上政局动乱，经过多元性别权益团体长期抗战，才促成同婚的合法。公视新闻，陈慧珍报道。